또 이게 또 심해지면은 또 뭐 재채기 아치 하다가 이게 허리 딱 나간다고 하더라고요. 맞아요. 예. 그리고 뭐 주방에서 그 설거지 하다가 예, 뭐 딱 부딪히면은 또 이렇게 또 나가고. 예. 그런데 사실 이렇게 골다공증이 시작이 되면 네. 우리가 흔히 들은 이야기처럼 재채기나 기지개 펴다가 부러질 수도 있다는 거. 이거 사실입니까? 네, 건강한 상태의 뼈라면 당연히 있을 수 없는 일인데요. 네. 하지만 뼈 사이사이 구멍이 숭숭 뚫려 있다면 상황은 완전히 달라집니다. 먼저 골다공증이 심해지면 뼈가 어떤 상태가 되는지 눈으로 직접 확인하시면 더 이해가 쉬우실 것 같습니다. 화면으로 보시는 두 개의 사진 중 왼쪽이 정상뼈인데요. 네. 네. 뼈의 굵기도 굵고 밀도 역시 촘촘한 걸 관찰할 수 있습니다. 금일하네요. 네. 네. 반면에 오른쪽의 골다공증이 심한 뼈 사진을 보시면 숭숭 뚫렸네요. 뼈 자체도 가늘고 네. 골밀도도 많이 낮아져서 아유. 뼈 조직 사이사이 구멍이 숭숭 뚫려 있는 걸 볼 수 있습니다. 그러니까요. 거의 그물처럼 변했어요. 예, 아니요, 숭숭 뚫려 있어요. 네. 저렇게 되니까는 뭐 재채기 하면은 이렇게 딱 부러지고 한다는데 제 아는 사람은 엘리베이터 안에서 강아지 들고 있다 강아지가 내려오려고 그래서 안 돼! 하다가 하고 못 일어나는 거예요. 정말로요. 네. 이렇게 쉽게 부러질 수 있나 봐요. 네, 맞습니다. 골다공증이 생기면은 방금 재채기 하셨을 때나 아니면 가벼운 엉덩방아 같은 네. 가벼운 충격에도 뼈가 으스러지는 압박골절이 생길 수 있는데요. 제가 이해를 돕기 위해서 소품 하나 준비했습니다. 달걀이네요. 계란이네요. 자, 네, 이게 보이시기에는 똑같은 달걀로 보이시는데요. 네. 이렇게 튼튼한 뼈가 있습니다. 튼튼한 뼈는 제가 이렇게 충격을 줘도 아무 무리 없이 유지가 되지만요. 네. 자, 팅팅 소리가 나요. 소리가 약해지네요. 들리시나요? 네. 네, 이렇게 빈 뼈, 즉 골다공증의 상태의 뼈는 약간의 충격에도 이렇게 약간의 충격에도 가루처럼 으스러져 버리는데 아까 홍예진 씨처럼 이렇게 낙상, 이런 큰 충격에는 어떨까요? 아, 더 무서워. 으스러지겠죠. 네. 예. 아니, 한 선생님 너무 세게 해서 부서졌을 거 아니에요? 아주 살살했습니다.